예상치도 않았던 갖가지 일들이 우리들 인생 앞에 나타나오는 것은 내재의 만덕을 개발케 하기 위한 자연의 섭리인 것이다. 신의 은총인 것이다. 그렇기 때문에 무슨 일이 일어나와도 그것을 자신의 무한 능력을 개발, 향상케 하기 위한 과제로 받아들이고 거기에 감사하고 전력을 기울여야 하는 것이다. 이렇게 할 때 1일 15일 좋지 않은 날은 영원히 사라지고 나날이 감사의 날, 희망의 날, 발전의 날이 되는 것이다.